আঁত্তু ফুইত্তে কি গম লাগের দে? ও বদ্দা। ইতারে লই সংসার। সাম্মর মাঝত বেতন যুন ফাইবি, ভাবিরে সুন্দর গরি ঘুরাই আনিবি, মার্কেট গরি দিস। তুই মিছা হতা ন হইস। তুই হনো মাসর বেতন দি ন ফারস, গিয়া গর, এক কাজ গর, ইতে ইতে টিয়া যেন গরিবো গরক নি, ইতে সংসার ন চালাইবো। নয়, নয়, হতা ন, আঁর ভাবি, আঁর ভাইয়ে যদি জানিয়েরে তোঁয়ারে টাল দিয়া দিলেও তোঁয়ার আশা মানি শখ ফুরাইতো ন। হারন তোঁয়ার তো আঁরে ভালা ন লাগে, আঁই জানি তুঁই মুরে মুরে এনে উঅত্তু আঁরে মানি তেল দিয়েরে ঘুরাই দঅ দে। কিন্তু ভিতরে তুঁই জ্বলি ফুরি যাই ধর কি না যায়। মানুষর চেয়ারা দেইলে হইত ফারে দে হন মানুষ হরিম্মা দে ইয়ান। তইলে এনে হরাপ হই দে না? হ্যাঁ? আঁর ভাইয়ে তালাশ গইজ্জে দে আর তুঁই হনো গইজ্জো না? আঁই সকালত্তুন গিয়ে গই দে হাজত। না, আঁর জামাই তো বিলত গিয়ে ফাল্লা, ওয়াইশা তিরিশা, এই তো কুনে ন আইয়ের। হন আছিল দে তোঁয়ার দে হত আঁর ভাইয়ে, নাকি না? আঁর জামাই বিলত গিয়ে ফাল্লা, ওয়াইশা তিরিশা, এতক্ষণ ঘরত আঁই বই থাকিলে, গুহাই এমনি ঘরত। বুঝছি, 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 তোঁয়ারা হত ডইল্লা, ওই দেখো না লাইটর কালার হত ডইল্লা ওয়া, 16 ডইল্লা কালার আছে এডে। তো তোঁয়ারার ভিতরে এত ডইল্লা কালার ফরিবো রে। আঁরা কিন্তু ধরি ন ফারির দে, নাকি না? আঁধার ঘর আইলে মানুষর মন লই ওয়াইন না। নাকি না? আচ্ছা, ঠিক আছে, অসুবিধা নাই। ও ফুত ইক্কাই। আঁর ফুয়া ওয়াই উগ্গা বিশপিয়া। ও ফুত ভালা গরি লেহাফরা গরিস তুই। টেনশন মুঠো ন গরিস, তোর মা বাদ দি ফেলা বেটা। আঁই আছি তো, আঁর বাপ থাকিতে তো কি চিন্তা? হ্যাঁ? বাপ ঠিক থাকিলে ফুয়াইন অবশ্যই ঠিক থাকিবো। মা যেন ঠিক অইবো গই। মার আশা ন গরিস, আঁর আশা গর। তোরে ভবিষ্যতে জীবনত আল্লায় যদি আঁরে বাঁচাই রাখে, মিনিস্টার ফারি, উকিল ফারি, মুন্সি ফারি, যে হনো এক্কান বানাই চাইজ্জুম ইনশাআল্লাহ। বুঝছো না ফুত? বদ্দা, ইবা ফুয়া আঁরও তো। হ্যাঁ, তোর ভাই ফুত অইলে তোর ফুয়া ন না? অয় ভাই। আচ্ছা, হতা হুন। আঁই যাইর গই, আঁর তো হাজ আছে। তুই ইতারে সরি দেবে লই যাবি গই স্কুলত। এইয়া, ফুয়ারে সুন্দর গরি হানা ফিনা হাবাই, হসর ফিরে এরে স্কুলত ফাঠাই দিবা। হতা কি হই বুঝছো না? আচ্ছা, ঠিক আছে, আঁই যাইর গই। ভাবি। হ্যাঁ। তো বড় হামত গিয়ে আঁই সরি যাই, ফুতি আরে আঁই লই যাই গিয়া। যাও, তারে স্কুলত গলা দিন দেরি। হ্যাঁ, যাও। ইবা হন? হ্যালো। কি রে? ভাবি, কি রে, ইবা হন? হ্যালো। আর তুই জাগাত আসি। হ্যাঁ, তুই ন চিনি ভাই, ও আঁই ফাশর বাড়ির মানুষ। আঁই তোঁয়ার, ইবা হন? তোঁয়ার কি? ইবা তোঁয়ার ভাবি। তোঁয়ার ভাবি অইলে তোঁয়ার ভাবির ভাই। ভাই? ও। ও ভাই, তোঁয়ারে তো আগে ন দেখি। বহুত দিন বিদেশত আছিলাম। কেনে চিনিবা? ভাবি, তোঁয়ার উগ্গা এইল্লা বিদেশ ভাই আছে, তা আঁরে তো হনোদিন ন হইলা। ফতিদিন নয়, আতিক্কা, হনসটকে আঁর চাইতে মনে হয় এন্দিল্লা ঢুকে দেবো দে। ও আচ্ছা, এইল্লা নে? নাকি অন্য কিছু? আচ্ছা, সমস্যা নাই। তুই ভালা আছস? তাল দঅ। ও মা রে, একবার তাল দঅ আছে তো তুই। ও মা, ও। তুই ভালা আছস নে? আছি ভাই। ও। তো বহুত দিন পরে দেখা। বিদেশ থাকিলাম, হতাবার্তা তো মোবাইলর মাঝে হই ন ফারি। যেহেতু বিভিন্ন ব্যস্ত থাকি, হাজত থাকি। ঠিক আছে, তাল দঅ, আঁই আইলে ফুয়া স্কুলত দিয়া ফরিবো ভাই ফুতরে। হ্যাঁ। আইলে হতা অইবো তোঁয়ার লই, তইলে তোঁয়ারা ভাই বোন দুজনে গল্প গরো, আর এক্কা আই। আচ্ছা, ঠিক আছে। স্কুলত দিয়া আই, আঁর তো হামত যা ফরিবো। আচ্ছা, ঠিক আছে, এক্কা সাবধানে যাইও। ঠিক আছে। ইতারার মধ্যে ফরি যাবে দে না, আর এক্কা দেরি গরি আইত ন ফারো? হইত ফারি না, এর ভিতরে ইতারা আছে দে। তুই মানুষ কেনে ইমা হনো, বা আর ভিতরে লাই। না, এহন তো ভালা, এহন তো সুযোগ উগ্গা ফাই। বহুত দিন মোবাইলর মাঝে, ইমোর মাঝে হতা হই। তাই যে সরাসরি হতা হইবল্লা আগে দিলে। সরাসরি সেবে টাইমে আর নাই দে না। তোঁয়ার হইতে নাই। তোঁয়ার হতাই নাই আগে গো। ইতারা আইলে বাইরে হই ন দিবো। বাইরে হই ন দিবো। এনে এক্কান ইয়া বুঝুম দেরি। আমি বুড়া মহিলা হনো আছে, আগে বলে আগে গই। আচ্ছা, ঠিক আছে, আজি একটা সুযোগ। সুযোগ পাই দেন না। বহুত দিন তো ইমোর মাঝে হতা হই, মোবাইলর মাঝে হতা হই।